আলাইকুম। হুজুর, আপনে কানো সফরো যাইতরা? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আইজ রে বা বহুত লম্বা এক সফর, যে জাগার নাম অইলো আসামর অন্যতম এক জাগা জাগিরোড বুড়াবুড়ি। বিশাল এক ধর্মীয় সভা অর্থাৎ ওয়াজ মাহফিল। আলহামদুলিল্লাহ, অনর সফরো আপনারা সারার খেদমতো দোয়ার আরজ থাকলো। আর সফরো যাইবার সময় আসামর নজওয়ান অকলর খেদমতো বিনম্রভাবে রিকোয়েস্ট করমু যে জানুয়ারি মাস আইছে হিসাবে যে আমরা পিকনিক খাওয়ার লাগি যেন পাগলামি না করি, উত্তেজনা না করি, বাইক লইয়া বাইপাসো বারইয়া পিকনিক খাওয়া যাওয়া, কাজিরঙ্গাত যাওয়া, বিভিন্ন জাগাত না যাওয়া। নতুন বছরর আরম্ভণিত আমরা কোরআন তিলাওয়াত করতাম, নফল বন্দেগি করতাম। ই বছরটা আমরা সারার জীবন যাপন আল্লাহ তাআলায় খুব সুন্দরভাবে অতিবাহিত করতো। এর লাগি আমরা সারায় দোয়া করা, ইবাদত বন্দেগি করা। হ্যাঁ, কেউ প্রত্যেক মাসো বিভিন্ন জাগাত ঘুরাত যায়, এ জানুয়ারি মাসো গেছে, তার লাগি কোনো অসুবিধা নাই। কিন্তু শুধু 12 মাসর মাঝে 11 মাসর কোনো খবর নাই, ঘুরাফিরা নাই, ফাঁকানি নাই। জানুয়ারি মাসো যে পিকনিক খাওয়ার উছিলায় যে বিভিন্ন এলাকাত যাওয়া, এটা ইসলামর দৃষ্টিতে অবৈধ, এটা অশোভনীয়, এটা ইসলামর কোনো বিধান না, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কোনো তরিকা না। কোনো সাহাবায়ে কেরাম আজমাইনরা ই বছরর আরম্ভণির মাসো যে পিকনিক খাওয়া কেউ করছইন না, ওলামায়ে হক্কানি রব্বানি অকল থাকিও পাওয়া যায় না। এর লাগি আমার নজওয়ান হিরো হোন্ডা ভাইরা যারা আপনারা আছেন, বাইক আছে বুলিয়াও যে বাইপাসো উঠলাম আর টান দিলাম পিকনিকর উদ্দেশ্য, এটা বিলকুল অশোভনীয়। আমি আসামর যত নজওয়ান যুবক যুবতী আছেন, সবার কাছে আমি অনুরোধ করব এই কথা যে আমরা মনে করতাম যে আমরা শ্রেষ্ঠ নবীর উম্মত, আমরা যাতে আমাদের মাধ্যমে যাতে ইসলামর কোনো ক্ষতি না হয়, ইসলামর বিধানের যাতে কোনো উলঙ্ঘ না হয়। আর আমি ইনশাআল্লাহ সফরো আপনাদের জন্য দোয়া করব, আপনারাও আমার জন্য দোয়া করবেন। আসসালামু আলাইকুম। হুজুর, আরো একটা কথা কইতে পারবানি আপনে, happy new year বানাইরা মানষে খুব দেখছি, ভিডিওত দেখা যার। Happy new year এগুলা বানানি ইসলামর মধ্যে কোনো ইয়ে নাই, এর কোনো অস্তিত্ব নাই। প্রত্যেকটা মাস আল্লাহর মাস, প্রত্যেকটা বছর আল্লাহর বছর, প্রত্যেকটা দিন আল্লাহর বছর। কিছু মানুষ আছে দেখা যায় রাইতকু টেকা পয়সা চান্দার লাগি গেলে কইন বুলে, "না, রাইত আমরা দেই না।" কিন্তু এরা আবার ডাক্তারো গেলে রাইত দেওয়া লাগে। ডাক্তারর ইনো যদি আমরা কই বুলে, "রাইত পয়সা আমি দিতাম না," তে ডাক্তারে মানতো না। তো টেকা পয়সার লেনদেন করা রাইত হোক, দিনো হোক, সকালে বিকালে যেলা চলে, ও 12টা মাস আল্লাহর মাস, পুরা বছরটা আল্লাহর বছর, সারা দিন রাইত ইটা সারা আল্লাহর। এর লাগি happy new year আপনে পালন করা, ইসলামে এটা আপনারে অধিকার দিছে না, বা এটা ইসলামর কোনো বিধান না। Happy new year পালন করা বা বার্থডে পালন করা, এগুলা মৃত্যুর দিনরে পালন করা, এগুলা ইসলামে সাপোর্ট করে না বা ইসলামর কোনো বিধান নাই। তো আমার সময়ও শর্ট, যাইতাম গি ইনশাআল্লাহ। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।